มาติดตามอัปเดตสถานการณ์พื้นที่เสี่ยงฝนตกภาคใต้ วันนี้วันที่ 26 พฤศจิกายน ภาคใต้ตอนกลางถึงตอนล่าง ตั้งแต่ทุ่งสง นครศรีธรรมราช หาดใหญ่ สงขลา ยะลา ปัตตานี นราธิวาส สตูล พัทลุง ฝนยังตกอยู่พี่น้อง เบิดมื้อมื้อนี้ก็ได้ยังตกที่เดิมหม่องเก่า ตกนานมานี่ก็เวลา 9 มื้อ 9 คืนนะพี่น้อง แต่วันที่ 18 พฤศจิกายน จนฮอดวันที่ 26 ฝนยังตกอยู่ที่เดิมที่เก่า ภาคใต้ตอนล่าง ตั้งแต่นครศรีธรรมราชลงไป หนักที่สุดคือหาดใหญ่ สงขลา ยะลา ปัตตานี นราธิวาส หาดใหญ่หนักสุดพี่น้อง เช้ามื้อนี้ถึงบ่ายมื้อนี้ฝนยังตกอยู่หม่องเก่าเนาะ มันยังจะมีหย่อมความกดอากาศต่ำกำลังแรงอยู่บริเวณระหว่างมาเลเซียกับประเทศไทย ที่แถวเกาะสุมาตรา พื้นที่ฝนตกหนักแถวเรื่องหาดใหญ่ สงขลายังปกคลุมอยู่หม่องเก่า สำหรับวันที่ 26 แต่ฝนก็เริ่มลดลงจากทุกมื้อแล้วพี่น้อง เริ่มลมกระจายออกแล้ว ช่วงบ่ายๆ มาฝนก็ลดลง ปริมาณลง เป็นกลุ่มเป็นก้อน คาดว่าวันที่ 27 ฝนคงจะลดลงเรื่อยๆ น้ำที่ท่วมก็คงจะลดลง ปริมาณลงเรื่อยๆ ก็คงจะกลับสู่สภาวะปกติอีกบ่ดน สำหรับฝนช่วงบ่ายวันที่ 26 ก็ลดปริมาณลง เป็นฝนเล็กน้อยถึงปานกลาง มีหนักบางพื้นที่ พื้นที่สีเหลืองๆ ที่เก่าที่เดิม หาดใหญ่ สงขลา ทุ่งสง ลงไปถึงยะลา นราธิวาส ปัตตานี พัทลุง สตูล ภูเก็ต แต่หนักที่สุดก็คือสงขลา หาดใหญ่นะพี่น้อง ยาวไปถึงนราธิวาส สำหรับฝนมื้อนี้วันที่ 26 คาดว่าวันที่ 27 เป็นต้นไป ฝนก็เริ่มลดปริมาณลง น้ำท่วมก็จะลดลงเรื่อยๆ ขอติดตามอัปเดตสถานการณ์ฝนตกภาคใต้ ฝนตกหนักในรอบหลายปี มาติดตามความเสียหายจากการเกิดอุทกภัยครั้งยิ่งใหญ่ของภาคใต้ ในช่วงเดือนพฤศจิกายน มื้อนี้วันที่ 26 พฤศจิกายน ปรากฏว่าน้ำยังท่วมอยู่ที่อำเภอหาดใหญ่ จังหวัดสงขลา แต่ก็น้ำเริ่มลดแล้ววันที่ 26 ฝนตกมาตั้งแต่วันที่ 18 พฤศจิกา เป็นเวลา 9 วัน 10 วันมาแล้วพี่น้อง ท่วมเบิดทั้งเมืองเลย จมบาดาล ตึกรามบ้านช่อง บ้านชั้นเดียวหายไปกับตาน้ำเลยพี่น้องเอ้ย ร่วมส่งกำลังแรงใจให้พี่น้องภาคใต้เด้อ โดยเฉพาะหาดใหญ่ สงขลา ท่วมหนัก นี่คือโรงพยาบาลหาดใหญ่ โรงพยาบาลกรุงเทพฯ หาดใหญ่ บ่ฮู้ว่าความเสียหายจะเกิดประมาณเท่าใด บ่ทันฮู้ ถึงร้านค้า สัตว์เล็กสัตว์น้อย งัวควาย หมาเป็ดไก่ คนเฒ่าผู้ติดเตียง ผู้ป่วยที่ออกมาบ่ได้ ต้องรอให้น้ำลด จั่งสิเข้าไปสำรวจได้ เบิ่งติดตามสถานการณ์ไปได้พี่น้อง ฝนตก 9 มื้อ 9 คืน ภาคใต้ โดยเฉพาะหาดใหญ่หนักที่สุด ตกต่อเนื่องทั้ง 9 วัน แต่คาดว่าจะลดลงเรื่อยๆ อยู่ น้ำเริ่มลดแล้ว ในนี้มา